오늘은 편의점에 왔습니다. 용서하지 않겠습니다. 감사합니다. 안녕하세요. 감사합니다. long time. 시간 지속형 콘 조루 조루 백만 구독자 되고 조심 잃었으니까 계산 안 할 겁니다. 정말 맛있는 음료. 곤약 젤리. 백만 구독자가 촬영 중인데 감히 처먹고 있는 사람이 있다니. 굉장한 깡이구만. 와.
오리. 맞아요. 새우 알러지 있습니까? 음. 장어덮밥 굉장하군요. Two balls. 아주 맛있게 잘 먹었습니다. 계산은 안 합니다. 후식.